자, 노래 듣고 오겠습니다. 꽃길, 세정. 죄송해요. 다른 라디오 하다 왔어? 아니요. 세정의 꽃길. 살려야지. 소회하는 하는 말 같은데. 자, 노래 한 곡 듣고 오겠습니다. 하이포아이유의 봄, 사랑, 벚꽃 말고. 꼼꼼이 한 번만 더, 소회수에. 네. 하이포아이유의 봄, 사랑, 벚꽃 말고. 듣고 왔다고요? 아, 네. 아! 아, 듣고 왔다고? 네. 듣고 왔습니다. 아니요, 아니요, 다시. 이걸 듣고 왔다고. 아, 네. 하이포아이유의 봄, 사랑, 벚꽃 말고. 듣고 왔습니다. 끝 곡 소개하겠습니다. 데이브 브레이크의 꽃. 데이브 브레이크. 네. 끝 곡 소개하겠습니다. 데이브 브레이크의 꽃길만 걷게 해줄게. 생방 봐주세요. 생방 봐주세요. 잘 자, 내 꿈꿔. 코코 자세히.